Hi, hello, welcome to S-Cube Hangama and welcome to I3E by Karthik. Informative, innovative, inspirational and entertainment. So, irodaithe special day. Entante power star Pawan Kalyan gari birthday. So, S-Cube Hangama prekshakal nunchi power star Pawan Kalyan gari ki wish you very very happy birthday. So, ee special day sandarbhanga mantho aithe oka special guest unnaru. So, vaaru evaro kaadu. ఆగస్ట్ 22nd మెగాస్టార్ చిరంజీవి గారి బర్త్డే. సో ఆ రోజు ఫ్యాన్స్ ఎంతో పండగ రోజు, ఎన్నో కార్యక్రమాలు చేస్తారు, చిరంజీవి గారికి ఎన్నో వీడియోస్ కూడా పంపిస్తారు. కానీ చిరంజీవి గారికి ఒక వీడియో చాలా బాగా నచ్చింది, తన హృదయాన్ని హత్తుకుంది. సో తను ఇంప్రెస్ అవడమే కాదు, వారికి వెంటనే ఒక ఆడియో బయట కూడా పంపించారు. వారి గురించి స్పెసిఫిక్గా చాలా మంచి మాటలు కూడా చెప్పారు. సో అలాంటి ఒక అద్భుతమైన బ్యూటిఫుల్ and most happening couple anamata veer ippudu. So varevaro kaadu mana Sudhakar, ade andi life is beautiful Nagaraju, mana Nagaraju. So yes, today we have in our show the most beautiful and happening couple, Mr. Sudhakar and Mrs. Harika. Welcome to the show andi. Hi, how are you? Karthik, I'm good, how are you? Yeah good super. Yeah, so Harika garu, meeru ela unnaru? I'm good andy, thank you. So Chiru sir aithe mana Sudhakar kante oka mark extra meeku esaru kabatti, so meeru ee roju show lo tanakante oka 1% ekku maatladali. Yeah. Okay na bro, adu meeku? Yeah, no problem. Ninna murugek challenge andulo pedda ayin nunchi em kaadalu lemu. Okay, so first of all, like mana power star gar birthday kabatti, so let us wish him a very happy birthday from meer nunchi kuda. Yeah, happy birthday power star Pawan Kalyan sir. Yep. Yeah, and the knowledge cinema la announce chesaru, so yeah, fans ki pandage ade exciting projects anni kuda. Yep so mottham trending lo unnay anta ee roju anta YouTube. Yes, nice. So first of all, asalu ma life is beautiful ma Nagaraju ma Sudhakar America lo em chestunnadandi? Nenu mundu nunchi America lone unnanu basically before life is beautiful. So nenu life is beautiful kana mundu endante I was doing into photography anamata. So photography and film making lo I was doing some courses konni chesanu. అండ్ సినిమాల్లోకి వద్దామని నా ప్రిపరేషన్ అంతా జరుగుతుంది. సో యాక్టింగ్ ఈజ్ ఆల్సో మై ప్యాషన్, సో యాక్టింగ్ లో పర్స్యూ చేస్తున్నాను, ట్రై చేస్తున్నాను. ఐ వాస్ గివింగ్ ఆడిషన్స్. సో ముందు నేను ఒక బిఫోర్ లైఫ్ ఈస్ బ్యూటిఫుల్ ఐ వాస్ ఇన్ హైదరాబాద్ అండ్ ఐ వాస్ ట్రైయింగ్ ఫర్ ఆడిషన్స్. సో చేశాను, ఒక కపుల్ ఆఫ్ ఫిల్మ్స్ కూడా చేశాను ముందు. బట్ ఇక్కడికి వచ్చిన తర్వాత కొంత లెర్నింగ్ ఉంటుంది అండ్ నేర్చుకోవచ్చు అని ఉన్నప్పుడు దెన్ ఐ గాట్ ది ఆపర్చునిటీ ఫర్ లైఫ్ ఈస్ బ్యూటిఫుల్ రైట్. సో దెన్ ఐ ట్రావెల్ దేర్. But my wife's career is here, she works here in IT. So tane ikkada undadam valla definitely memo travel avutuntam a few months akkada travel avutnam. So hopefully more full time rather than but I'm always full time into films anamata. Okay, adu okate reason, antaku minchi inkem ledhu. But ikkada America lo chaala mandi telugu vallu untaru. Ippudu okappudu ante America ante it's like a foreign country. Ippudu America ante adi kuda inkoka India lage mana telugu vallu ekkada untaru kabatti. Yeah, we have a lot of support and lot of entertainment ki cinema ki chaala value isthar ikkada man telugu cinema ki. I don't have any ante miss avutunnanu ane feeling aithe em undadu. And I'm also planning to come up with more films even to be shot in the US also. Oh, that's nice. So ikkada kuda cinemalu cheyal kabatti ikkada koncham akkada koncham unda idea lo undanu anamata. So super bro. So Harika gar meer cheppali meer enti love marriage a arranged marriage a? Love come arranged andy. So okay, we knew each other in a company. Like okte team lo unde vallam memu. So like okay, dance anedo common interest undadi iddarki. So ala connect ayyamu and then eventually got married. So aithe first nunchi kuda mimmalni aa sangeetamu aa dance annadi kalipindi anamata. Avunandi, sure. Yeah, so yes. అసలు ఎవరికి ఈ ఐడియా వచ్చింది చిరు సార్ బర్త్డేకి ఆగస్ట్ 22nd కి ఒక మంచి ట్రిబ్యూట్ ఇద్దాము ఈ పాట అనేది, ఆ ఐడియా ఎవరిది?
అయితే ఈ పాట చేద్దామని ఎప్పటి నుంచో మా ఇద్దరికి ఉండేది, ఎందుకంటే తన పేరు హారిక కదా. సో చిరంజీవి గారి ఇద్దరు మేము చిరంజీవి గారి పెద్ద ఫ్యాన్స్. సో ఆయన వీడియోస్ అవ్వచ్చు సాంగ్స్ అవ్వచ్చు ఎప్పటికప్పుడు చూస్తూనే ఉంటాం. సో మా వెడ్డింగ్ లో ఈ పాటకి మేము డాన్స్ చేయడం జరిగింది. ఓకే, యా సరదాగా చేసుకుంటాం కదా, సో అట్లా చేయడం జరిగింది. సో ఈ పాట ఆల్వేస్ ఇట్స్ ఇన్ ఆర్ మెమరీ అన్నమాట. సో మేము రెగ్యులర్ గా ఏదైనా ఈవెంట్స్ లో కానీ ఇది కానీ డాన్సెస్ చేసుకున్నప్పుడు అన్ని సాంగ్స్ కి చేస్తుంటాం. సో ఈసారి కొంచెం కోవిడ్ కదా, సో వీ హ్యాడ్ మోర్ టైం టు డిస్కస్ అన్నమాట. వచ్చినప్పుడు ఏదైనా సాంగ్ చేస్తే బాగుంటుంది కదా సరదాగా. రీసెంట్లీ విడి కపుల్ ఆఫ్ సాంగ్స్ చేసాం ఊరికే ఫేస్బుక్ లో పెట్టడానికి, ఇన్స్టాగ్రామ్ ఆర్ ఫేస్బుక్ లో పెట్టడానికి సరదాగా చేసుకున్నాం. సో అలాగే నెక్స్ట్ స్టెప్ చిరంజీవి గారి బర్త్డే వస్తుంది కదా, దిస్ ఇస్ గోయింగ్ టు బి అ స్పెషల్ వన్ అండ్ ఎవ్రీబడి ఇస్ గోయింగ్ టు ఫోకస్ ఆన్ ఇట్. సో ఒక సాంగ్ చేస్తే బాగుంటుంది అని ఐడియా వచ్చినప్పుడు వెంటనే హారిక, ఓ హారిక సాంగ్ ఉంది కదా చేసేద్దాం కదా అని అనుకున్నాం. అనుకోని స్టార్ట్ చేసి ఆ సాంగ్ చూస్తున్నాం అనమాట, ఈ సాంగ్ ఎలా ఉంటుంది ఎలా చేశారని చూస్తున్నప్పుడు అది కొంచెం డిఫరెంట్ కొరియోగ్రఫీ. ఈవెన్ అప్పట్లో కూడా చాలా కొత్త కొరియోగ్రఫీ చేశారు అందులో. ఈవెన్ ద షార్ట్ అంతా కూడా చాలా లేటెస్ట్ గా ఉంటుంది అనమాట. అందులో స్టెప్స్ చూస్తే చాలా ఇన్నోవేటివ్ గా ఉంటాయి ఆ టైంకి. బాగుంది. సో మనం దీన్ని చెడగొట్టకుండా ఇంకేం చేయకుండా ఇలాగే చేద్దాం ఎగ్జాక్ట్లీ. అండ్ నేను ఎడిట్ చేస్తా ట్రై చేద్దాము, సేమ్ ఎగ్జాక్ట్లీ ఎడిట్ ట్రై చేద్దాము. అప్పుడు జనాలకు నచ్చుతుంది. ఇట్స్ ఫర్ ఓన్లీ ఫర్ ఎంటర్టైన్మెంట్, యూనో, జనాల ఆడియన్స్ ఎంటర్టైన్ చేయడానికి తప్పించి ఏమాత్రం దీనిలో మేమేమి సీక్ చేయలేదు అనమాట. వాళ్ళకి నచ్చింది, ప్రేక్షకులకి చిరంజీవి కూడా బాగా నచ్చింది. సో అది క్లిక్ అయింది ఐడియా. సో హారిక లైక్ మీరు చెప్పండి, లైక్ అంటే ఫస్ట్ తన ఈ ఐడియా చెప్పిన తర్వాత సో మీరు ఎలా అనిపించింది, బాగా ఎగ్జైట్ అయ్యారా? అవునండి, మేము ఎప్పుడు అనుకున్నాం కాబట్టి ఈ సాంగ్ ఓకే నౌ ఇట్ ఇస్ ఫైనలీ హ్యాపీ అని చెప్పేసి ఐ వాస్ హ్యాపీ. బట్ ఐ ఆల్సో నో స్టెప్స్ ఆర్ వెరీ డిఫికల్ట్ ఇన్ దాట్. ఇక్కడ అపార్ట్మెంట్ లో వీ కెనాట్ ప్రాక్టీస్ మచ్, మళ్ళీ కింద వాళ్ళు వచ్చేస్తారు పైకి. సో అవును, కమ్యూనిటీ హాల్ లోనేమో ఇట్స్ క్లోజ్డ్ బికాస్ ఆఫ్ కోవిడ్. ఎలా చేయాలి అనుకున్నాము, స్టిల్ వి ట్రైడ్ లిటిల్ బిట్ ఇన్ అపార్ట్మెంట్, కొంచెం ప్రాక్టీస్ చేసాము. కాకపోతే వీడియో మాత్రం మల్టిపుల్ టైమ్స్ చూసాము ఆ స్టెప్స్ అండర్స్టాండ్ చేసుకోవడానికి. అలా అలా చూసి బాగా కొంచెం ట్రై చేసి చేయాలి, ఫ్రేమ్ టు ఫ్రేమ్ చేయాలి అని చెప్పేసి, బికాస్ వి లైక్ ద సాంగ్ ప్లస్ చిరు సార్ కోసం ఎవ్రీథింగ్ వర్క్డ్ అవుట్. సో మన హీరో మిమ్మల్ని బాగా కష్టపెట్టారా? Yes, and he is like, I need the shot, the, you know, whatever the idea of perfection, ఏదైతే అనుకున్నాను మైండ్ లో వచ్చే అంతవరకు చేపిస్తారు. కాకపోతే వన్ టూ షార్ట్స్ లో చేస్తే చేయలేకపోలేదు అన్నాను. ఇంకా కొంచెం ఓకే ఐ డూ టచ్ అప్ ఫర్ యూ అని చెప్పేసి కొంచెం ప్యాచ్ వర్క్ చేసి నాతో అలాగా దెన్ వి ప్రొసీడెడ్ విత్ ది షూట్ బికాజ్ ఆ టైమ్ లైన్ వాస్ దేర్ దట్ బర్త్డే రిలీజ్ చేయాలి. The target we had to reach. Plus editing chayali. After the shoot, tini ochi chayali malli. Oh, no. We stick to the target and then we wanted to release on that day. So, endron pattindandi overall ga meeru idantha practice cheyadam, shoot cheyadam and release cheyadaniki? Practice 2 days chesamandi. Again, we couldn't do the way we wanted. But 2 days. Mm-hmm. 2 days ante adi kuda ekku kadu. Just hourly 1 hour, 1 hour. Mm-hmm. Okay. But endukante she is working. She was working. Mm-hmm. So, అంత టైం ఉండేది కాదు. నేను కొంచెం చూసాను ప్రాక్టీస్ ఎలా చేస్తే బాగుంటుంది. నేను మోస్ట్లీ ఎడిట్ పార్ట్ మీద కాన్సన్ట్రేట్ చేశాను అనమాట. ఫ్రేమ్స్ ఎలా చేస్తే పెడితే బాగుంటుంది అని. డాన్స్ పెద్దగా మేము ప్రాక్టీస్ చేయలేదు, అంటే రెగ్యులర్ చేస్తుంటాం. బట్ స్టెప్స్ కొన్ని స్టెప్స్ టిపికల్ గా ఉంటాయి కదా, సో అది చేసాం అనమాట. కానీ ఫస్ట్ డే టు సెకండ్ డే బయటకు వెళ్ళి చేస్తున్నప్పుడు అప్పుడు అర్థమైంది చాలా కష్టం అది. అది కొద్ది కాళ్ళు అన్ని పట్టేసాయి, యూ నో, డిఫరెంట్ చాలెంజ్ చేశాం కదా. సో ఫస్ట్ 2 డేస్ మేము ఏదైతే షూట్ చేసాం అదే ప్రాక్టీస్ అయిపోయింది మాకు. సో బేసిక్లీ ఆన్ సెట్ ఆన్ లొకేషన్ ప్రాక్టీస్ లాగా అయింది. అండ్ మేము వేరే డిఫరెంట్ కాస్ట్యూమ్స్ కూడా వాడాం. అవును, యా చాలా డిఫరెంట్ గా ఉంది కాస్ట్యూమ్స్. కాదు అలా కాదు, 3 డిఫరెంట్ మల్టిపుల్ కాస్ట్యూమ్స్ వాడాము, అది సాంగ్ లో పెట్టలేదు. ఓకే, సో అది ప్రాక్టీస్ అయింది అనమాట. సో ఫ్రమ్ 3rd, 4th, 5th డే వాట్ వాస్ దేర్ దట్ వాస్ ద ఫైనల్. ఫస్ట్ డే లో ఎక్కువ షార్ట్స్ లేవు సాంగ్ లో చూస్తే. ఫస్ట్ 2 డేస్ వెంట్ ఫర్ ప్రాక్టీస్ అనుకోవచ్చు మీరు ఆన్ లొకేషన్. ఓకే, సో అదే ఓవరాల్ గా అంటే మీరు దాంట్లో వేసిన కాస్ట్యూమ్ కూడా చాలా బాగుంది. అంటే మీరు దాన్ని ఎలాగో సాంగ్ రీక్రియేషన్ కాబట్టి, సో యాస్టేజ్ అప్పుడు ఉన్నలాగే కొంచెం ఆ అటైర్ అయితే తీసుకొచ్చారు.
షూ కూడా కరెక్ట్ గా బ్లాక్ కలర్ అలా వచ్చేటట్టుగా కూడా చూసుకొని డిజైన్ చేసి అండ్ తన తన శారీ సో ఎవ్రీథింగ్ లైక్ చాలా బాగా ప్లాన్ చేశారు. అంటే మీరు చెప్పినట్టుగా మీరు ఇద్దరు కూడా మెగాస్టార్ ఫ్యాన్స్ కాబట్టి సో ఆ ఫ్యానిజం అనేది కనిపించింది. అంటే ఒక ఫ్యాన్ చేస్తే ఎలా ఉంటుంది ఆ కసి అయినా లేకుంటే ఆ ప్రేమ అనొచ్చు మోర్ దాన్ దాట్ ఆ ప్రేమ అనేది మాత్రం చాలా బాగా కనిపించింది చిరంజీవి గారి మీద చూపించిన ఆ ప్రేమ. సో ఎస్ బాగా ప్రేమ చూపించారు చాలా కష్టపడ్డారు అండ్ బాస్ దగ్గరికి చేరాలనే ప్రయత్నం అయితే చేశారు. సో ఎలా జరిగింది ఈ ప్రయత్నం అనేది ఎందుకంటే ఆయన స్టార్ట్ చేయడమే హలో డియర్ సుధాకర్ అండ్ హారిక అని స్టార్ట్ చేసి అండ్ మీరు చేసిన ప్రయత్నం నన్ను ఎంతగానో ఆకట్టుకుంది అని మొదలుపెట్టి అండ్ డెఫినెట్ గా సార్ అన్నట్టుగా చిరు సార్ అన్నట్టుగా ఎస్ మీరు చాలా మంచి ప్రయత్నం చేశారు అంటే మీరు చెప్తున్న మాటల్లో కూడా విని లైక్ అర్థమవుతుంది మా అందరికి మీరు ఎంత హార్డ్ వర్క్ చేశారు ఎంత అది రీచ్ అవ్వాలని ఎంత తపన పడ్డారు మీ ప్రేమని చిరు మీద చూపించాలని ఎంత కోరుకున్నారు అన్నది. సో ఎస్ ఈ ప్రయత్నం ఎలా చిరు సార్ వరకు వెళ్ళింది? యాక్చువల్లీ నేను జనరల్ గా ఏదైనా చేస్తే నా మూవీస్ కానీ ఏదైనా అయితే అది నా నేను సాటిస్ఫై అయితేనే వేరే వాళ్ళకి షేర్ చేస్తాను లేదంటే చేయను. సో సాధారణ పెట్టుకుని ఓకే మినిమం బాగానే ఉంది అన్నప్పుడు షేర్ చేస్తాను. సో ఐ డోంట్ వాంట్ డిసప్పాయింట్ దెమ్ అన్నమాట. సో ఈ సాంగ్ చేసినప్పుడు ఇనీషియల్ గా ఐ థాట్ ఆఫ్ షూటింగ్ ఇట్ విత్ ప్రాపర్ ప్రొడక్షన్ డిఎస్ఎల్ఆర్ ప్రొడక్షన్ తో చేసి 4K రెజల్యూషన్ తో ఎగ్జాక్ట్లీ ఇంకొంచెం మోర్ లొకేషన్స్ నంబర్ ఆఫ్ లొకేషన్స్ ప్లానింగ్ తో చేద్దాం అనుకున్నాం. బట్ అన్ఫార్చునేట్లీ డ్యూ టు కోవిడ్ ఇక్కడ ఎవరు క్రూ దొరకలేదు నాకు తెలుగు వాళ్ళు దొరకలేదు అనమాట. ఆ టైంలో అందరూ వేరే డిఫరెంట్ స్టేట్స్ లో ఉన్నారు. సో ఇంకా లాస్ట్ మినిట్ లో క్విట్ చేద్దాం అనుకున్నప్పుడు లేదు ఒకసారి ఐఫోన్ తో ట్రై చేద్దాము వై డోంట్ బి జస్ట్ రైట్ వస్తే బాగుంటుంది లేకపోతే మనం చూసుకుందాం. సో ఇలా మొత్తం చేసిన తర్వాత నేను ఎప్పుడైతే సాంగ్ అంతా నైట్ అంతా ఎడిట్ చేశాను 22nd ముందు రోజు మొత్తం అంతా ఎడిట్ చేసి మార్నింగ్ హారిక చూపించాను. ఫస్ట్ చూపించుకునే చాలా బాగుంది ఇది మనం ఫేస్బుక్ కాదు యూట్యూబ్ లో పెట్టచ్చు అని చెప్పింది. అయితే పర్వాలేదు ఫస్ట్ పాస్ అయ్యామని చెప్పి దెన్ ఫేస్బుక్ అండ్ యూట్యూబ్ అప్పుడు ఇమీడియట్ గా పెట్టాం అనమాట. పెట్టిన తర్వాత ద రెస్పాన్స్ విచ్ అయిపోవట అంటే చేసిన తర్వాత ఆ రెస్పాన్స్ బాగా వచ్చింది. దెన్ అప్పుడు ఓకే ఇప్పుడు నెక్స్ట్ లెవెల్ కి తీసుకెళ్దాం మేబీ లెట్స్ షో ఇట్. చాలా మంది మెసేజ్లు పెట్టారనమాట ఇది కంపల్సరీ చిరంజీవి గారు చూస్తే అప్రిషియేట్ చేస్తారు వై డోంట్ యూ జస్ట్ ట్రై అండ్ ఐ గాట్ లాట్ ఆఫ్ మెసేజెస్. అప్పుడు నాకు ఓకే ఇది బానే ఉంది స్టాండర్డ్ ఉంది కొంచెం చూపించొచ్చింది. దెన్ ఐ ట్రైడ్ రీచింగ్ అవుట్ టు ఫ్యూ పీపుల్ అనమాట. ఇంతలోకి నాకు మెసేజెస్ వచ్చాయి చాలా మంది మెగాస్టార్స్ ఫ్యాన్స్ ప్రెసిడెంట్ స్వామినాయుడు గారు ఉన్నారు ఆయన కాంటాక్ట్ చేద్దాం అనుకుంటున్నారు అండ్ ఫ్యూ అదర్ పీపుల్ అండ్ సురేష్ కొండేటి గారు పిఆర్ఓ ఆయన నాకు పంపించండి నేను చిరంజీవి గారు పంపిస్తాను ఇట్లా ఇట్లా వచ్చింది అనమాట. సో ఐ సెండ్ దెమ్ అండ్ ఒక 2 డేస్ తర్వాత అనుకుంటా 2 డేస్ తర్వాత మహేష్ రమేష్ గారు హీ పింగ్ మీ. సో ఆయన చూసారనమాట ఆయన చూసి చాలా బాగా చేశారు నీకన్నా మీ వైఫ్ బాగా చేశారు ఆయన చెప్పారు. ఓకే సార్ ఇస్ దేర్ ఎనీవే చిరంజీవి గారు చూపించొచ్చు అని అడిగారు. నేను ట్రై చేస్తాను ఆయన మీటింగ్ ఆయన లేరు ఊర్లో లేరు హైదరాబాద్ లో లేరు 4-5 డేస్ వచ్చిన తర్వాత నేను ట్రై చేస్తాను డెఫినెట్లీ చూపిస్తాను అన్న. అంతలో నేను కళ్యాణ్ ఐ సంబడి సెంట్ మీ కళ్యాణ్స్ నంబర్ చిరంజీవి గారు అల్లుడు. సో నా కళ్యాణ్ దేవ్ యా నేను 2-3 సార్లు కలిసాను ఐ డోంట్ హ్యావ్ హిస్ నంబర్. ఓకే నంబర్ రాగానే నేను అగైన్ ఐ సెంట్ హిమ్ అనమాట ఇలా సో చేశాను బ్రదర్ ఇఫ్ పాసిబుల్ మామయ్య గారు చూపించండి. ఆయన రెస్పాండ్ అయ్యి ఒక ఫ్యూ అవర్స్ తర్వాత రెస్పాండ్ అయ్యి నేను చూపిస్తాను విత్ఇన్ 15-20 మినిట్స్ హీ షోడ్ ఇట్ టు చిరంజీవి గారు అండ్ హీ గేవ్ మీ రెస్పాన్స్ అనమాట. చిరంజీవి గారు ఇప్పుడే చూపించాను ఈ ఇమేజ్ రీ లైక్ ఇట్ యూ విల్ గెట్ కామెంట్స్ అని. సో సైమిల్టేనియస్లీ జరిగింది. మేర్ గారు ఒక 4 డేస్ వెయిట్ చేయనన్నారు కానీ విత్ఇన్ 2 డేస్ లోనే మార్నింగ్ ఒకసారి లేచాం. ఇప్పుడు హారిక విల్ ఎక్స్ప్లెయిన్ దట్ చెప్పండి ఎందుకంటే యా యా యాక్చువల్లీ మార్నింగ్ యాజ్ యూజువల్ ఎనీ అదర్ డే వి వోక్ అప్ అండ్ దెన్ ఐ వాస్ మేకింగ్ టీ అండి. సో దీని గురించి ఒకసారి ఏంటి మెసేజ్ అని చెప్పేసి హి వాస్ చెకింగ్ వాట్సాప్ ల్యాప్టాప్ లో చెక్ చేస్తున్నారు సడన్లీ హీ ప్లేడ్ సమ్ వాయిస్ నోట్ అనమాట ఏదో అన్నోన్ నంబర్. సో హీ గెట్స్ మెనీ అన్నోన్ నంబర్స్ సమ్ మెసేజెస్ సో వి థాట్ వన్ ఆఫ్ దెమ్ అనేసి తను ఓపెన్ చేయగానే డియర్ హారిక అండ్ సుధాకర్ అన్న గానీ
ఓకే లెట్స్ సీ హూ ఇట్ ఈస్ అంటే బికాజ్ ఇట్ వాస్ ఫ్రమ్ అన్నోన్ నంబర్ సో ఏంటి చెప్తున్నారు ఏంటి అనేసి కొంచెంసేపు అలా ఆలోచించాము బట్ దెన్ ఈవెన్చువల్లీ వి అండర్స్టాండ్ దట్ ఇట్ వాస్ ఫ్రమ్ హిమ్ తను మళ్ళీ హి వెంట్ అండ్ చెక్డ్ విత్ హిస్ ఫ్రెండ్స్ నంబర్ ఎక్కడ నుంచి వచ్చింది మహరి గారికి పంపించారు సార్ ఇది చిరంజీవి గారిది కదా సార్ అంటే అది అన్న గారిదే అన్నారు అన్నమాట సో ఐ గాట్ ద కన్ఫర్మేషన్ అమ్మాయి అక్కడ బీ సెంటే థ్యాంక్స్ థ్యాంక్స్ వీడియో అండ్ అగైన్ హి రెస్పాండెడ్ సేయింగ్ దట్ యు నో మీరు వచ్చాక కలవండి అన్నట్టు సో దట్ ఇస్ ద కేస్ Yeah, that's the best fan moment on Twitter, right? Of course. yeah. So, naaku telisi aa audio meeru mee mobile ki ringtone gaano lekunte alarm sound gaano pettukochu so that meeku prathi roju oka energy raavadaniki. Yeah. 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 So, yeah. Chala powerful voice adi. And the way yeah. he you know described kuda andlo chaala variations untayi aa chinna 2 minutes clip lone a lot of variations avunu ippudiki roju roju ko pasar lena nanu vinali rendu roju lete mottham mouth mouthindi anamata yeah of course harika ki oka mark ekku isthanu ani malli oka smile ichi nuve undav anko ani like yeah chusinatayite adi 2 minutes lo చాలా చిరు గారు కూడా చాలా ప్రేమగా లైక్ చేసినట్టుగా ఉంది ఆ ఆడియో రికార్డింగ్ కూడా అంటే ఏదో క్యాజువల్ గా చేసేద్దాము ఓకే అప్రిషియేట్ చేద్దామని కాకుండా వెరీ డీటెయిల్డ్ గా ప్రతి ఒక్కటి అబ్జర్వ్ చేసి సో యా సో డెఫినెట్ గా మీ ప్రయత్నం చాలా గొప్ప సక్సెస్ అయినట్టు మేబీ మీకు ఒక లైఫ్ ఇస్ బ్యూటిఫుల్ ఎంత పెద్ద కిక్ ఇచ్చిందో ఇది ఇంకా మళ్ళీ నెక్స్ట్ లెవెల్ మైలేజ్ కి అంతకంటే గొప్ప కిక్కే ఇచ్చి ఉండొచ్చేమో ఎగ్జాక్ట్లీ సేమ్ ఎందుకంటే ఇంత రెస్పాన్స్ వస్తుందండి డెఫినెట్లీ ఊహించలేదండి అండ్ ఫేస్బుక్ లో సెవెరల్ పేజెస్ లో యూనో దే పుట్ ద వీడియో అండ్ యూట్యూబ్ లో కామెంట్స్ కానీ ఇవ్వచ్చు లైక్స్ ఇప్పుడు ఆల్రెడీ ఇట్ క్రాస్డ్ 1.3 million ఆల్రెడీ ఆన్ యూట్యూబ్ ఓవరాల్ గా కూడా అరౌండ్ 4 million దాట్ వేసింది అండ్ రీసెంట్లీ సంబడి కంపారిజన్ చేసి నేను చేసి పెడదామనుకునే లోపు సంబడి డిడ్ ఎ కంపారిజన్ వీడియో అండ్ అది కూడా 1 million పైన 1.5 million దగ్గర దగ్గర అది చాలా పేజెస్ లో కలిపి ఉంది అనమాట క్యూబ్లేటివ్ అదే కొన్ని కామెంట్స్ కూడా కదా సుధాకర్ కోమాకుల కాదు మెగా ఫ్యాన్స్ లో సుధాకర్ మెగా ఫ్యాన్స్ ని సుధాకర్ కోమా లోకి తీసుకెళ్లాడు అని కోమా కోమాకుల కదా ఇది అట్లా కోమా కోమా లోకి తీసుకెళ్లాడు అనే కామెంట్స్ కూడా వచ్చిన్నాయి మీకు సో దట్స్ ట్రూ సో అండ్ హారిక గారు సో తను ఏంటండి లైక్ అంటే మరి చిరు సార్ నుంచి కాంప్లిమెంట్ వచ్చింది కదా సో ఇప్పుడు ఏంటి మీతో ఏమైనా లైక్ అంటే కొంచెం ఏదైనా ప్రాపర్ గానే ఉన్నాడా లేకుంటే అలా ఏం లేదు అనుకున్న ఎండ్ గోల్ కరెక్ట్ గా రీచ్ అయ్యాం కాబట్టి బోత్ ఆర్ హ్యాపీ ఇన్ వాట్ ఎవర్ వే ఇట్ హ్యాపెండ్ అండ్ కాంప్లిమెంట్ వాస్ ద ఐసింగ్ ఆన్ ద కేక్ ఫర్ us సో ఐ థింక్ యా వెరీ హ్యాపీ కంటెంట్ సో దానికి మూసిపోయింది ఐస్ తో అంత ఐసింగ్ పెద్ద ఐసింగ్ మా ఫ్యామిలీ వాళ్ళు కూడా వావ్ ఇది లైక్ అనేసి అంటాం మై మదర్ కానీ మై బ్రదర్ మై సిస్టర్స్ ఇక్కడ ఉన్నారు అనమాట వాళ్ళ బ్రదర్ ఇక్కడే ఉంటారు నార్త్ కెరీలో ఉంటారు అండ్ వాళ్ళ సిస్టర్ ఇక్కడ సుష్మా అని రఘు వాళ్ళు ఇక్కడే ఉంటారు అనమాట మా ఇంటి నదర్ సిస్టర్ ఇన్ కనెక్టికట్ స్టాన్ఫర్డ్ శిరీష వీళ్ళ బ్రదర్ బాబు లక్ష్మణ్ బాబు ఐ థింక్ ఈజ్ ఇన్ రాలీ క్యారీలో ఉంటారు అనమాట సో అందరూ కూడా సూపర్ ఎక్సైటెడ్ ఉన్నారు వాళ్ళందరూ కూడా యూనో ఇప్పుడు అక్కడ లోకల్ మినీ సెలబ్రిటీస్ అయ్యారట అందరూ వాళ్ళకి చేస్తున్నారు మీ సిస్టర్ మా అన్నయ్య సియాటిల్ లో ఉంటాడు సో వాళ్ళకి మెసేజెస్ వస్తున్నాయి రోజు మా తమ్ముడు ఇండియాలో ఉంటాడు సో వీళ్ళందరికీ కూడా ఏంటంటే they are feeling you know happy even after life is beautiful ki entha response vachi all friends andariki message pampichevaru all friends andaru anna gurinchi na gurinchi tharu cheppevaru ippudu tinu gurinchi kuda raavadam anedi it's a best kick anamata we feel very special about my first video on all the platforms and entha kada success chiranjeevi gar response asalu ippudu antaru anamata andaru so andike lady luck kavali niku so next time edavante hari gar association antunnaru అవునవును డెఫినెట్ గా తనకి ఏదైనా లైక్
ఎందుకు నెక్స్ట్ సినిమాలో ఏదైనా సాంగ్ కొరియోగ్రఫీ ఇద్దరు కలిసి చేసేయండి సరిపోతుంది. అదే మీరు ఇప్పుడు మీ కొరియోగ్రఫీకి మీ డాన్స్ మూమెంట్స్ కి డాన్స్ కింగ్ మెగాస్టార్ నుంచి కాంప్లిమెంట్స్ వచ్చాయి. సో నెక్స్ట్ యూ క్యాన్ ట్రై. వేరే లైక్ మీరు సుశాంత్ సింగ్ రాజ్పుత్ కి లైక్ తనకి ట్రిబ్యూట్ గా చేసిన సాంగ్ కూడా చూస్తున్నాను దిల్ బేచారా, దట్ వాజ్ ఆల్సో షార్ట్ ఫెంటాస్టిక్ లీ బ్రో. లైక్ అంటే మీరు ఆ ఉన్న చిన్న గదిలోనే లైక్ అంటే హాల్లో కిచెన్ హాల్ అండ్ బాల్కనీ చాలా బాగా డిజైన్ చేశారు అండ్ కెమెరా హ్యాండిల్ కూడా తనే చేసినట్టున్నారు కదా. హారిక గారు మల్టీ టాలెంటెడ్ మీరంటే సినిమాలు చేస్తారు ఓకే ఎంటర్టైన్మెంట్ మీడియా సీజన్ ఐటీ లైక్ టెక్కి డాన్స్ చేస్తున్నారు కెమెరా హ్యాండిల్ చేస్తున్నారు. సో మీ ఫీలింగ్ బ్రో? మా ఫీలింగ్ అంటే ఏముంది నాకు అదే మల్టీ టాలెంట్ వల్ల కావాలి నాకు ఇప్పుడు కూడా యూజ్ చేసుకున్నా. ఈ వీడియో మేజర్ పార్ట్ షూట్ చేసింది ఇప్పుడు మూమెంట్ షార్ట్స్ స్టడీ షార్ట్స్ అని నేను తీసుకుంటాను బట్ మూమెంట్ షార్ట్స్ కొన్ని ఉన్నాయి కదా ఎవరు తీస్తారు అన్నప్పుడు మై ఫ్రెండ్ లక్కీలీ తను జార్జ్ సంపర అని ఉంటాడు అనమాట చైల్డ్హుడ్ ఫ్రెండ్ అన్నట్టు తను. సో తను కూడా పాపం వర్క్ చేస్తున్నాడు వర్కింగ్ ఫుల్ టైమ్. సో ఐ ఆస్క్డ్ హిమ్ అంటే నైట్స్ కొంచెం నైట్ షిఫ్ట్ లో చేస్తుంటాడు అనమాట. సో డే టైమ్ లో ఈ పర్టికులర్ కావాలి నాకు ఒక 2 డేస్ చాలు అని చెప్పా ఫస్ట్. సరే సుధా చేస్తాను సరదాగా మీరు దిల్బేజారా చేశారు కదా అలాగే వీళ్ళు చేసుకుంటున్నారు అనుకో వచ్చాడు మనోడు. సో 2 డేస్ చేసిన తర్వాత ఎండలో చేసా ఇది అంటే లోపల కాదు కదా. సో ఎండలో చేసా ఫస్ట్ డే వాజ్ ఓకే బట్ సెకండ్ డే చాలా 90 to 100 degrees ఫారెన్హైట్ ఉంది. సో ఆయన కష్టపడి చేశాడు ఇంకా బట్ మా మేము కష్టపడుతున్నాం అవన్నీ చూసి అగైన్ హీ వాంటెడ్ తను ఆఫర్ చేశాడు అనమాట నేను నాకు ఎల్లుండి కూడా ఒక ఆఫ్ ఉంది సో నేను వస్తాను. సో అలా హీ కేమ్ ఫర్ లైక్ 4 డేస్ వచ్చి తను కూడా బాగా హెల్ప్ చేశాడు జార్జ్ సంపర. సో ఆయన తనకి ఇప్పుడు రెస్పాన్స్ ఎలా వస్తుంది అంటే చాలా వర్క్ కూడా చాలా బాగుంది చాలా బాగా చేశారు. సో సో హారిక లైక్ అంటే ఇప్పుడు మీరు సుధాకర్ తన అంటే హీజ్ ఎ సెలబ్రిటీ హీజ్ ఎ హీరో ఇంటర్వ్యూస్ అయినా లైక్ ఆ సెలబ్రిటీ స్టేటస్ అయినా తనకి చాలా నార్మల్ కామన్ థింగ్ అనుకోవచ్చు. కానీ ఇప్పుడు మీరు కూడా సెలబ్రిటీ మీ ఇంటర్వ్యూస్ కోసం కూడా లైక్ అడుగుతున్నారు అండ్ మీరు సో ఇప్పుడు ఈ ఫీలింగ్ ఎలా ఉంది సెలబ్రిటీ స్టేటస్ అనే ఒక ఫీలింగ్? దో మీరు యు ఆర్ ఎ వైఫ్ ఆఫ్ ఎ హీరో దట్స్ డిఫరెంట్ ఓకే అక్కడే సెలబ్రిటీ స్టేటస్ లో ఉన్నారు కానీ బట్ ఇండివిజువల్ గా ఇప్పుడు మీరు కూడా సెలబ్రిటీ అయ్యారు. సో హౌ ఇస్ యువర్ ఫీలింగ్? ఇట్స్ లైక్ ఓకే అండి లైక్ ఆ ఎండ్ గోల్ రీచ్ అయ్యాక బట్ హ్యాపీ సెలబ్రిటీ అని ఇట్స్ లైక్ హిస్ ఫుల్ టైం సో విల్ బి హ్యాపీ విత్ దట్ సో నౌ వి ఆర్ గుడ్. యాక్చువల్లీ ఏంటంటే లెట్ మీ యాడ్ సో తిను నా ఫస్ట్ లైఫ్ ఇస్ బ్యూటిఫుల్ ఇంటర్వ్యూస్ అయినప్పుడు కానీ వేరే సినిమాలు కరెక్ట్ గా షూట్ టైంలో యుఎస్ ఉన్నా కూడా రిలీజ్ టైంలో ఇండియాలో ఉంటుంది అనమాట. ప్రతి ఇంటర్వ్యూస్ లో మోస్ట్లీ మెజారిటీ 90% నాతో ఉంటుంది. సో షీ నోస్ ఎవ్రీథింగ్ అసలు ఏం జరుగుతుంది అక్కడ ముందేం జరుగుతుంది తర్వాత ఏం జరుగుతుంది ఎవ్రీథింగ్ షీ నోస్ అనమాట. అండ్ షూట్స్ కి వచ్చినప్పుడు చాలా మంది ఫొటోస్ దిగుతారు కదా అన్న ఒక ఫోటో అని చెప్పి మేడం హీరోయిన్ అని చెప్పి ఇద్దరిని దిగుతారు నేను కూడా మేడం మీరు కూడా ఆల్మోస్ట్ చాలా ఫొటోస్ లాక్కొని తీసుకున్నాడు ఒకసారి అవునని చెప్తాను ఎందుకంటే మళ్ళీ వాళ్ళకి డెస్టినేషన్ పెట్టుకుండా అంతే కదా. సో వి గెట్ ఎ లాట్ ఆఫ్ కాంప్లిమెంట్ ఇద్దరు చేయొచ్చు కదా మీరు కూడా చేయొచ్చు కదా ఎట్లా ఉంటుంది అన్నమాట. సో దే హ్యాస్ టు బి రైట్ ఆపర్చునిటీ కదా సో ఐ థింక్ దిస్ ఇస్ ద రైట్ ఆపర్చునిటీ. సో ఎవరైనా వచ్చి మీ ఇద్దరిని మూవీ చేయమంటే మీ ఇద్దరు ఓకే చెప్తారా? యా ద స్క్రిప్ట్ ఇస్ దేర్ అండ్ అట్లీస్ట్ వన్ ఫిల్మ్ యునో సంథింగ్ ఇంట్రెస్టింగ్ లెట్స్ సీ చూద్దాం. సో అంటే నేను ఏంటంటే ఎందుకంటే ఆడికింది లైక్ ఇంతకు ముందు అనుకోండి హారిక గారు మీరు లైక్ జనరల్ గా క్యాజువల్ గా బయటకు వెళ్ళిపోవచ్చు గ్రాసరీ స్టోర్కి వెళ్ళొచ్చు షాపింగ్ మాల్కి వెళ్ళొచ్చు కానీ ఇప్పుడు మన ఇండియన్స్ ఆర్ తెలుగు వాళ్ళు ఉన్న ప్రాంతంలో అయితే డెఫినెట్ గా మిమ్మల్ని గుర్తుపట్టే ఛాన్సెస్ ఎక్కువ ఉంటాయి లైక్
మీరు యా కాషియస్ గా కూడా ఉండాల్సిన అవసరం ఉంటుంది ఇప్పటి నుంచి. మీరు క్లోజప్ కొన్ని తక్కువ ఉంటాయి, క్లోజప్ చాలా తక్కువ ఉంటాయి. మేబీ వీల్ డూ వన్ యూనో వీడియో వేర్ యూనో మోర్ క్లోజ్అప్స్ మోర్ ఇంకా ఫేస్ రిజిస్టర్ చేయడానికి ఏదైనా తర్వాత ఎప్పుడైనా చేస్తాం. సో అంటే ఇప్పుడు ఇలా ఇంటర్వ్యూస్ లో బట్ మోర్ దెన్ దట్ సి ఎవరో మన సెలబ్రిటీస్ అయిపోవాలని తిన అయిపోవాలని తిన్నాను చేయలేదు. ఫర్ ద లవ్ ఆఫ్ యూనో చిరంజీవి గారు నా కోసం కష్టపడి చేసిందన్న, నాట్ ఇంటెన్షన్ అది కాదు, బేసిక్లీ జస్ట్ టు గెట్ ది యూనో ఎంటర్టైన్మెంట్ ది ఒక స్మాల్ ట్రిబ్యూట్ అంతే. ఇట్స్ లైక్ సెల్ఫ్ సాటిస్ఫాక్షన్ మోస్ట్లీ. Plus it will be like a lifetime memory. I have a video on the mark with my name plus Shiru sir plus he's doing for me. So all these elements combined together kosam mem chesam with that the true intention. So it worked out. So mari next India ki vellinappudu Shiru sir ni kalche avakashalu unnai? Yeah, definitely I'll make that first thing adhe chestanu. Appointment iskoni then we both will go and meet. సో లైక్ మీ కొలీగ్స్ అయినా మీ ఫ్రెండ్స్ అయినా అంటే మనకి మూవీ ఫీల్డ్ లో ఉన్న వాళ్ళకి ఫిల్మ్ ఇండస్ట్రీలో ఉన్న వాళ్ళు ఈ వీడియో చూసిన తర్వాత అపార్ట్ ఫ్రమ్ చిరంజీవి సార్ సో మిగతా వారి నుంచి ఎలాంటి రెస్పాన్స్ వచ్చింది? అందరూ కూడా చాలా బాగుందని చెప్పారు, చాలా మంది ట్వీట్స్ చేశారు. లైక్ మధురా శ్రీధర్ గారు ఫస్ట్ ఆయన ట్వీట్ చేశారు, ఆయన కూడా నాకు కాల్ చేసి మాట్లాడారు అనమాట. చాలా బాగుంది, అసలు నా ఫేవరెట్ సాంగ్ ఇది ఒక అప్పట్లో, అండ్ అసలు మీరు ఎక్స్పెక్ట్ చేయలేదు. అందరూ లేటెస్ట్ ఫిల్మ్స్ అలాంటివి ఏవో చేస్తారనుకున్నారు, సో మా ఆ మెమరీస్ మీరు గుర్తు తెచ్చారు అసలు. అది చాలా అందరూ అప్పట్లో కాలేజ్ లో చూసే వాళ్ళందరూ కూడా నాకు అవుట్ సైడర్స్ కూడా మంచి మంచి రెస్పాన్సెస్ ఇస్తున్నారు. ఎందుకంటే చిరంజీవి గారి డాన్స్ అప్పట్లో చాలా డిఫరెంట్ గా ఉండేది కదా అందరి హీరోస్ కన్నా, సో అది బాగా నచ్చింది వాళ్ళకి. అండ్ శివ నిర్వాణ అండ్ అనిల్ రావుపూడి వీళ్ళందరూ కూడా ట్వీట్ చేశారు, ట్యాగ్ చేశారు. నైస్. అండ్ విజయ్ కూడా బాగుంది చాలా బాగా చేసే వాళ్ళు మెసేజ్ పెట్టాడు. అండ్ ఇంకా అందరూ కార్తికేయ కార్తికేయ లాట్ ఆఫ్ పీపుల్ హావ్ రెస్పాండెడ్ అండ్ చాలా మంది ఉన్నారు అంటే రవి ఆల్ ది యాక్టర్స్ అందరూ కూడా నా వాట్సాప్ గ్రూప్ లో అందరూ కూడా ఐ బ్రాడ్కాస్ట్ దెం, ఎవ్రీబడి రెస్పాండెడ్ ప్రెటీ వెల్ అండ్ షేర్డ్ ఆన్ దేర్ వాల్స్ Facebook was correct. Wow. Nice. That's good. So, ఇప్పుడు లైక్ మీ మూవీ కెరియర్ గురించి చెప్తా. లైఫ్ ఇస్ బ్యూటిఫుల్ నాగరాజ్ క్యారెక్టర్ ప్రతి ఒక్కరికి గుర్తు ఉండిపోయే క్యారెక్టర్, అంటే ఆ సినిమా చూసి ఆ సినిమా నచ్చిన వాళ్ళందరికీ కూడా నాగరాజ్ క్యారెక్టర్ చాలా బాగా నచ్చుతుంది, చాలా బాగా కనెక్ట్ అవుతారు కూడా చాలా మంది. సో దాని తర్వాత కొన్ని సినిమాలు మళ్ళీ నువ్వు తోపురా చాలా మంచి బజ్ వచ్చిన మూవీ, కానీ అనుకున్నంత రీచ్ అవ్వలేదేమో, అంటే మీరు లైక్ దాని మీద మీ అభిప్రాయం ఏంటి? యా వైల్ రిలీజ్ మేము చాలా సార్లు అనుకుంటాం కదా, సో అన్ఫార్చునేట్లీ కొన్ని అన్ఫార్చునేట్ ఇన్సిడెంట్స్ వల్ల వీ కుడెంట్ యూనో ప్రాపర్లీ దాన్ని ప్రొజెక్ట్ చేయలేకపోయాము. సో రిలీజ్ టైమ్ లో కొంచెం డెఫినెట్లీ తర్వాత మహర్షి రావడం ఇదంతా కూడా కొంచెం మాకు దాన్ని దెబ్బతీసింది. హౌఎవర్ వన్స్ ఇట్ గాట్ ఆన్ టు ది ఓటీటీ ప్లాట్ఫామ్స్ మీదకి, ఫస్ట్ అమెజాన్ లో వచ్చింది, వన్ మంత్ లో అమెజాన్ లో, అమెజాన్ లో ఇట్ వాస్ ట్రెండింగ్ ఫర్ ద ఫస్ట్ 2 months అనమాట మన తెలుగు సినిమాలు. సో మంచి రెవెన్యూ వచ్చింది ఆ టైంలో, అండ్ దెన్ ఆహాకి వచ్చింది లైక్ లాస్ట్ 6 months బ్యాక్, ఇట్ వాస్ ఆన్ ఆహా. సో ఆహా లో కూడా మంచి ట్రెండింగ్ లోకి వెళ్ళింది, అండ్ యూట్యూబ్ లో ఆల్సో ఇట్ హస్ గాట్ మోర్ దాన్ 2 million వ్యూస్ ఆన్ ఇట్. అనుకున్నది రిలీజ్ అయినప్పుడు అనుకున్నది రాలేదు డెఫినెట్లీ, బట్ నౌ ఇట్ ఇస్ యునో గోయింగ్ గుడ్. చాలా మంది నాకు రెస్పాండ్ అవుతున్నారు, ఈవెన్ ఈ సాంగ్ కింద కూడా మెసేజ్ నువ్వు తోపురా సుధాకర్ ఇట్లా చెప్తూ ఇట్ హాస్ రిజిస్టర్డ్ యూనో లైఫ్ ఇస్ బ్యూటిఫుల్ తర్వాత అఫ్ కోర్స్ అదర్ 2 films కన్నా ఇది డెఫినెట్లీ మోర్ రీచ్ అయింది. అండ్ ఇందులో కూడా నా క్యారెక్టరైజేషన్ మోర్ ఫుల్ లెంగ్త్ అండ్ కొంచెం ఫుల్ క్యారెక్టరైజేషన్ ఉంటుంది అనమాట. అండ్ ఐ ట్రై టు యూనో ట్యాప్ ది నాగరాజ్ క్యారెక్టరైజేషన్ ఇన్ దిస్, ఇందులో కూడా తెలంగాణ మాట్లాడతాను కాబట్టి కావాలని అనుకుని చేసాం అనమాట. వి వాంట్ టు గెట్ ద రీకాల్ వాల్యూ ఆఫ్ నాగరాజ్, ఇది ఒక మోర్ ఎక్స్టెండెడ్ క్యారెక్టరైజేషన్ ఉంటుంది. సో దిస్ అది మన నాకు మంచి బూస్ట్ ఇచ్చింది డెఫినెట్లీ. అండ్ దిస్ వీడియో హస్ గివెన్ యూనో టేకెన్ ఇట్ టు ద నెక్స్ట్ లెవెల్. సో దిస్ ఇస్ అ ప్లాట్ఫామ్ ఫర్ మీ టు అగైన్ యూనో కమ్ బ్యాక్ అండ్ రీగెయిన్ మై కాన్ఫిడెన్స్ అండ్ గివ్ ది ఆడియన్స్ మంచి డిఫరెంట్ ఫిల్మ్స్ తీసుకురావాలి వాళ్ళ ముందుకి, సెవెరల్ క్యారెక్టర్స్ చేయాలని నాకు ఉన్నాను అండ్ పైప్ లైన్ లో ఉన్నాయి. సో సో శేఖర్ కమలా గారు చూసారా ఈ వీడియో బై ఎనీ ఛాన్స్? యా చూసారట,
అంటే నేను శేఖర్ గారికి పంపించాను కానీ బట్ రీసెంట్లీ వాళ్ళ ఫాదర్ చనిపోయారు. నేను ఎక్కువ ఆయన ఎక్కువ ఐ డోంట్ వాంట్ డిస్టర్బ్ హిమ్. బట్ శేఖర్ గారి బ్రదర్ చంద్ర కమలా గారు ఉంటారు అనమాట. సో ఆయన నాకు రెస్పాండ్ అవుతుంటారు. సో ఆయన పక్కనే ఉన్నారంట. చాలా బాగా చేసే సుధాకర్ ఇప్పుడే బ్రదర్ కూడా చూపించారు, నచ్చింది తనకు కూడా, చాలా బాగుంది అన్నారు అని చెప్పి ఆయన. సో ఎంతైనా లైక్ మీ ఫస్ట్ గురు అని వచ్చి కదా. ఎనీథింగ్. సో సో నెక్స్ట్ లైక్ అంటే ఇప్పుడు నెక్స్ట్ ఏ ప్రాజెక్ట్స్ మీరు చేయబోతున్నారు నెక్స్ట్ కమింగ్? ఎలాంటి ప్రాజెక్ట్స్ ఉన్నాయి మీ చేతిలో? యా ఫస్ట్ థింగ్ ఒకటి, ఒక కోవిడ్ సిచ్యువేషన్స్ లోనే ఒక ఇంట్రెస్టింగ్ ఆంథాలజీ ఫిల్మ్ ఉండేలాగా ప్లాన్ చేసాము. అది నువ్వుతో కూడా రైటర్ అజ్జు మహాకాళి ఉన్నారు, సో తను రాశాడు అనమాట. అదొకటి సెటప్ చేస్తాము. అండ్ దిస్ వన్ మోర్ లవ్ స్టోరీ బేస్డ్ ఇన్ తెలంగాణ టౌన్, ఇండియాలో ఉంటుంది అది. టౌన్ బేస్డ్ లవ్ స్టోరీ అది. అండ్ ఇంకొకటి గోదావరి సైడ్ కూడా ఒకటి ప్లాన్ చేసాం అనమాట. అది గురుశ్రీ అని ఒక కథను, అది లవ్ స్టోరీ అశోక్ అని. అండ్ ఇక్కడ యుఎస్ లో కూడా ఒక 90s బేస్డ్ లవ్ స్టోరీ ఒకటి ప్లాన్ చేస్తున్నాం. సో హారిక గారు లైక్ అంటే ఇంట్లో మీకు బాగా హెల్ప్ చేస్తారా, వంట చేస్తారా సుధాకర్? చేస్తారా? ఇండో చైనీస్ స్పెషలిస్ట్ అన్నమాట. సో హి కుక్స్ వెల్, సో అదేం ప్రాబ్లం లేదు. ప్లస్ ఇఫ్ ఐ యామ్ బిజీ ఆన్ కాల్స్ అవన్నీ అయితే హి మేక్స్ బ్రేక్ఫాస్ట్, లంచ్. ఓకే. అంటే నాకు ఇంట్రెస్ట్ అండి. బేసికలీ నాకు ఏంటంటే నాకు ఏదైనా నచ్చకపోతే రాకపోతే నాకు నచ్చదు, సో అందుకే నేనే చేసేసుకుని చేస్తాను. సో ఐ లైక్ కుకింగ్. సో సో హారిక గారు లైక్ తను చేసిన ఒక ఒక డిష్ ఏదైనా మీరు పదే పదే అంటే బాగా రిపీటెడ్ గా తినాలనుకునేది ఏదైనా ఉంది? తన తన చేత నూడిల్స్ బాగా. ఓకే. ప్లస్ రసం బాగా చేస్తారు. ఓ రసం, మంచి. చాలా ఇష్టం కూడా రసం అంటే. సో తన కట్టిగా చేసి మంచిగా హాట్ రైస్ లో పెట్టేసి వడియాలు వేసిస్తే ఇంకా అసలు చాలా మామూలుగా లేదు అసలుకి, మంచి తెలుగు భోజనం. సో నైస్ నైస్. సో అండ్ ఆల్సో సుధాకర్ లైక్ అంటే చాలా మంది లైక్ ఎన్ఆర్ఎస్ అయినా ఆర్ ఇండియాలో కొంతమంది ప్రొడ్యూస్ చేద్దామనే ఒక కోరిక ఉంటుంది వాళ్ళకి, ఎందుకంటే బికాస్ ఆఫ్ ఇండస్ట్రీ మీద వాళ్ళకున్న ఇష్టం వల్ల. బట్ వాళ్ళకి కొన్ని కొన్ని ప్రాపర్ ఛానల్స్ దొరకకో, లేకుంటే ప్రాపర్ అప్రోచ్లు లేకో, మేబీ వారు లైక్ పక్కదారికి వెళ్ళే ఆర్ కరెక్ట్ వేలో వెళ్ళే ఛాన్సెస్ అయితే చూస్తూ ఉంటాం మనం, ఉండవు చాలా మందికి. సో ఇలాంటి వారికి మీరు ఏమైనా లైక్ మధ్యలో ఒక ఛానల్ లాగా ఉండి ప్రాపర్ గా వాళ్ళని గైడ్ చేస్తూ చేసే ఉద్దేశం ఏదైనా ఉందా అండి ఇక్కడ ఉన్న ఎన్ఆర్ఎస్ కైనా, లేదంటే అక్కడ ఎవరైనా కొత్తగా వద్దాం అనుకునే వారికైనా? యా డెఫినెట్లీ అండి, నేను ఆల్వేస్ లుకింగ్ ఫర్ యునో న్యూ ప్రొడ్యూసర్స్, యంగ్ ప్రొడ్యూసర్స్. ఎందుకంటే నేను కూడా యూనో అవుట్ సైడర్ ని, సో బయట నుంచి వచ్చాం కదా. సో ఎవరైనా వేరే నాలాంటి వాళ్ళు వస్తే లైక్ మైండెడ్ పీపుల్ డెఫినెట్లీ కలిసి చేద్దాం ఉద్దేశం నాకు ఎప్పుడు ఉంటుంది. సో అలాగే ఈ నవ్వుతోపురా ఫిల్మ్ కూడా అట్లనే చేసాము. వాళ్ళు అసలు ఆ ప్రొడ్యూసర్ సినిమాకి సంబంధం లేని వాళ్ళు. వన్ ఆఫ్ ది ప్రొడ్యూసర్స్ ఇస్ ఫ్రమ్ హియర్ యుఎస్, సో వాళ్ళ కొలాబరేటర్స్ గారు. అండ్ అక్కడ శ్రీకాంత్ గారు ఫస్ట్ టైం ప్రొడ్యూసర్, సో వాళ్ళందరూ కొలాబరేట్ చేసాం. సో ఇప్పుడు కూడా చాలా మంది అడుగుతున్నారు నన్ను. సో మేబీ దిస్ ఇస్ ద రైట్ ప్లాట్ఫామ్ ఫర్ మీ, యూనో. ఎవరైనా ఇక్కడ వాళ్ళు ఉంటే నన్ను కాంటాక్ట్ చేయొచ్చు. సో అండ్ మై యూనో ఐఎమ్ ఆన్ ఫేస్బుక్, యూనో చాలా మంది నా వాట్సాప్ ఉంటుంది, మై ఈమెయిల్ homakulastudios@gmail.com. సో ఎవరైనా కాంటాక్ట్ చేస్తే అండ్ డెఫినెట్లీ కొలాబరేట్ అయ్యి మంచి ప్రోడక్ట్స్ అండ్ నాకున్న కనెక్షన్స్ అవ్వచ్చు అండ్ అట్లీస్ట్ ఎంతో కొంత ఇమేజ్ అవ్వచ్చు, దాన్ని బట్టి యూనో మంచి ప్రాజెక్ట్స్, ప్రాఫిటబుల్ ప్రాజెక్ట్స్ చేసుకోవచ్చు. తప్పనిసరి అదే ఫీల్ లో అండ్ వి హావ్ అన్ ఐడియా టు యూనో ప్రాపర్ గా సెటప్ కూడా చేసి ఏదైనా కంపెనీ రిజిస్టర్ చేసి కూడా, అది కూడా ఒక ఐడియా ఉంది. సో హోప్ఫుల్లీ ఎందుకంటే బికాస్ మీరు ఇప్పుడు ఎలాగో ఇక్కడే ఉన్నారు అండ్ ఆల్సో మీరు యుఎస్ లో కూడా కొన్ని మూవీస్ ప్లాన్ చేద్దామనే ఉద్దేశం కూడా ఉంది కాబట్టి, సో మీతో ఎవరైనా కొంతమంది యాడ్ అయిన అయితే లైక్ మేబీ అది బానే ఉంటుంది కదా. డెఫినెట్లీ అండ్ ఆల్సో
సో హారిక, ఇది ఇది కొంచెం కాంప్లికేటెడ్ క్వశ్చన్ అయినా బట్ మీకే మీరే ఆన్సర్ చేయాలి. సో సుధాకర్ తో కలిసి యాక్ట్ చేసిన చాలా మంది ఇప్పుడు స్టార్స్ లైక్ విజయ్ దేవరకొండ ఆర్ నవీన్ పోలిసిట్టి. సో మీకు ఎలా అనిపిస్తుంది ఆ ఫీలింగ్ లైక్ లైక్ వీళ్ళంతా కలిసి సుధాకర్ తోనే యాక్ట్ చేశారు కదా, సో వాళ్ళు ఇప్పుడు స్టార్స్ అయ్యారు కదా, సో మీ ఫీలింగ్ ఏంటి దాని మీద? హ్యాపీ అండి, లైక్ వి ఆల్ వెర్ టుగెదర్. మా ఇంటికి కూడా వచ్చేవాళ్ళు వీళ్ళు, మేము లంచ్ కూడా చేసాము ఈవెన్ ఇన్ హైదరాబాద్. అక్కడ వెళ్ళినప్పుడు కూడా దే స్పీక్ ఇన్ ద సేమ్ వే దట్ వి న్యూ ఈచ్ అదర్ ఈవెన్ బిఫోర్ దే బికేమ్ స్టార్స్. సో ఐ థింక్ ఇట్స్ నైస్ బికాస్ మన ఫ్రెండ్స్ ఎవరైనా 5% అంటే వై నాట్ విల్ బి హ్యాపీ అండ్ దెన్ వి ఆల్సో ఫీల్ ప్రౌడ్ అబౌట్ ఇట్. సో ఐ థింక్ ఇట్స్ నైస్ ఫీలింగ్ టు నో దెమ్ అండ్ సీ ఎవ్రీబడీ గ్రో, సో దట్స్ అ గ్రేట్ ఫీలింగ్. బికాస్ ఎలాగో విజయ్ దేవరకొండ అయితే లైక్ మన నువ్వు తోపురా టీజర్ రిలీజ్ లో చెప్పాడు నేను నీ ఫ్రెండ్ రా అన్నట్టుగా. సో ఫ్రెండ్ అనేవాడు లైక్ కష్టాల్లో ఉన్నప్పుడు ఇట్లాంటప్పుడే కదా రావాల్సింది. సో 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 బ్రో మీరు చెప్పండి, సో హౌ వాస్ దట్ ఫీలింగ్, యువర్ ఫీలింగ్ అట్ దట్ టైం? సో విజయ్ దేవరకొండ వాస్ ఎ రాక్ స్టార్ నువ్వు అండ్ లైక్ ఎస్పెషలీ నువ్వు తోపురా టీజర్ లాంచ్ వచ్చి చాలా మంచి విషయాలు చెప్పారు మీ గురించి. సో yeah, basically every actor has their own journey and own image form avutundandi, so valakunna strengths prakara image form avutundi and Vijay definitely baaga success avutadani naaku munde telusu. You know, because we travel like for 1 year, even Naveen avochu, Naveen aslo unnadante maavulu untadu set up full comedy. So mee cinema lo edaithe chusaru nenu eppudu chustha mem avanni recently videos ga been pettadu kada, so aa kind of tanu tana maatlaade paddhati kani eppudu hilarious untundi. So ఎప్పుడైనా సరే ఎవ్రీ అందరికి కూడా ఒక ఆ స్ట్రెంత్ ప్రకారం వాళ్ళు వాళ్ళ ఆడియన్స్ రీచ్ అవుతారు నాకు తెలుసు. సో విజయ్ ఇస్ డెఫినెట్లీ యూనో మోర్ హ్యాండ్సమ్ అండ్ హీ హాజ్ ఇప్పుడున్న యూత్ కి బాగా కనెక్ట్ అయ్యే అంశాలు తన దగ్గర ఉంటాయి అనమాట. సో వెల్ రెండ్ ఎవ్రీథింగ్. సో ఇదంతా కూడా నాకు ముందే తెలుసు, మోస్ట్లీ ఆంటిసిపేట్ చేశాము అండ్ మీరు పెళ్లి చూపులు ఆడియో ఫంక్షన్ లో నా స్పీచ్ కూడా మీరు వింటే తెలిసిపోతుంది స్టార్ ఇన్ ది మేకింగ్ నేను చెప్పాను. సో very very happy and anukunnadi jarigindi happy. It's always a shoulder and basically we are like helping each other, you know, suggesting, taking suggestions or giving suggestions or elements unda, it's like andaru kuda kalisi kattuga undali okkulato ayye pani kada. So ipudu right now ela undi mee relationship with Vijay and Naveen? Yeah, very good, very good. Ante cheppa kada indaka like we have a team, LIBS oka group undi, WhatsApp group undi. So okay, frequently we keep you know chatting on it and whenever time దొరికినప్పుడు మా వర్క్ షేర్ చేసుకోవడం అట్లా జరుగుతుంటుంది. సో ఒక రీయూనియన్ కూడా ప్లాన్ చేయాలి, మేబీ టైం వస్తుంది మనకి అని మొన్న అనుకున్నాము. ఆఫ్టర్ కోవిడ్ ఏమో ఇంకా ఇప్పుడు నెక్స్ట్ ఇయర్. సో ఇప్పుడైతే మీ ఇద్దరితో సరదాగా ఒక ర్యాపిడ్ ఫైర్. ఓకే, సో ర్యాపిడ్ ఫైర్ విత్ సుధాకర్ అండ్ హారిక. సో ఫస్ట్ హారిక గారు మీ నుంచి. లైఫ్ ఈస్ బ్యూటిఫుల్ movie, release date and year. September day antaga gurtuledu 2012. Help iskondi. September 14, 2012. Okay, nice. Ippudu varuku best gift from your spouse? నాకు లెటర్ రాశారండి యాక్చువల్లీ మ్యారేజ్ తర్వాత, లైక్ జస్ట్ బిఫోర్ మ్యారేజ్ హీ రోట్ లైక్ ఓల్డ్ స్టైల్ లో ఉంటుంది చూడండి మనం వుడి కాంటాక్ట్ ఇలా ఓపెన్ చేసేది, అది హీ రోట్ ఇట్. సో దట్ ఇస్ వెరీ స్పెషల్ ఫర్ మీ. సో టిల్ డేట్ ఐ హావ్ ఇట్, సో అది వెరీ స్పెషల్. సో అప్పట్లో రాజులు వాళ్ళు ఇట్లా ఓపెన్ చేస్తారు కదా ఇలా, సో అది ఫార్మాట్ ని చేంజ్ చేసి ఇట్ లుక్స్ వెరీ ఆథెంటిక్. సో సో లైక్ మీ ఇద్దరికి లైక్ అంటే ఏదైనా డ్రీమ్ వెకేషన్ ఉందా? మేము వి వాంటెడ్ టు గో టు ఫుకెట్, సో వెళ్ళొచ్చాము అండ్ హవాయి వాస్ అదర్ వన్. సో అది లాస్ట్ ఇయర్ లక్కీలీ వెళ్ళొచ్చాము. సో యా, బట్ ఇఫ్ నెక్స్ట్ అనుకుంటే ఐస్లాండ్ ఇస్ అవర్ నెక్స్ట్ డెస్టినేషన్ హోప్ఫుల్లీ. ఓకే ఓకే, సో మీ ఇద్దరు కలిసి చూసిన ఫస్ట్ మూవీ ఏంటి థియేటర్ లో? I don't know. Gurtulendi, it's been long time. We knew each other for more than 10 years. So. Yeah. Naaku baaga gurtunna movie aithe Varsham. Oh, okay. So, ekkada Hyderabad lo na? Yes. Okay. So, like,
సుధాకర్స్ స్ట్రెంగ్స్ అండ్ వీక్నెసెస్ మీరు హారిక స్ట్రెంగ్స్ అంటారా హీ ఆల్వేస్ సీక్స్ పర్ఫెక్షన్ అండి హీ వాంట్స్ టు డూ హిస్ బెస్ట్ 100% ఇద్దామని దట్ ఫోకస్ ఇస్ ఆల్వేస్ దేర్ ఇన్ ఎనీథింగ్ దట్ హీ టేక్స్ అప్ లెట్ ఇట్ బి ఫోటోగ్రఫీ యాక్టింగ్ ఆర్ వాట్ ఎవర్ దట్ హీ చూసెస్ సో దట్స్ అ కీ స్ట్రెంగ్ అండ్ హీ స్టేస్ పాజిటివ్ లైక్ ఎంత అప్స్ అండ్ డౌన్స్ వచ్చినా కూడా ఆ డౌన్స్ లో హీ స్టేస్ పాజిటివ్ ఐ థింక్ దట్ ఈస్ డిఫికల్ట్ బట్ హీ స్టేస్ సో దట్స్ హిస్ key strength weakness antarandi like I am the strength and I am the weakness also sometimes if I am not strong he also kind of a koncham low but otherwise idram compliment cheskoni no we cannot be like this and cheppi we try to pull back so okay nice super andi so now it's time for Sudhakar so meeku Sudhakar your wedding date year and time muhurtam సో ఈ సుధాకర్ మార్నింగ్ పర్సన్ ఆర్ ఏ నైట్ పర్సన్ మోస్ట్లీ మార్నింగ్ పర్సన్ బట్ యూనో ఒక్కొక్కసారి నైట్స్ కూడా స్పెండ్ ఏదైనా వర్క్ ఉంటే స్పెండ్ చేస్తారన్నమాట బేసికలీ సో ఎందుకంటే టిపికలీ వెన్ యూ హ్యావ్ ఫిలిం షూట్స్ యూ హ్యావ్ టు వేకప్ ఎర్లీ మార్నింగ్ 4:30 అండ్ ఐ లైక్ యూనో వేకింగ్ అప్ ఇన్ ద మార్నింగ్ అండ్ సన్ లో అలా నిల్చోవడం కొంతసేపు అండ్ యూనో ఎక్సర్సైజ్ చేయడం మోస్ట్లీ మార్నింగ్ పర్సన్ సో వాట్ ఈస్ యువర్ బిగ్గెస్ట్ అడిక్షన్ రైట్ నౌ మొబైల్ ఫోన్ సో మీ వైఫ్ మీకు ఇచ్చే మోస్ట్ లైక్ చాలా సార్లు మిమ్మల్ని కాంప్లిమెంట్ చేసేది ఏంటి like what compliment does your wife kada tappu vastuntayi evarana meer ila adichinappudu tappu meer ila adichina interview lo adinaapudu tappinchi chaala tappu vastuntayi so yeah for either basically food edana tayar chesinappudu baagunte and chaala baagundani ventane cheptundi so that is the best compliment so mimmalni premaga emani pilustaru thana vere mostly Sudhakar yeah Sudhakar yeah and Sudha ఈ కోవిడ్ టైంలో ఇఫ్ యు గెట్ ఎ ఛాన్స్ టు టేక్ హర్ ఆన్ ఎ డేట్ సో ఎక్కడ తీసుకెళ్తారు ఇంకో డేట్ అంటే మోస్ట్లీ బీచ్ అండి ఇక్కడ దగ్గరలో కొన్ని బీచెస్ ఉన్నాయి బీచెస్ ఎందుకంటే ఏదైనా రెస్టారెంట్ అంటే ఆల్రెడీ no permission for restaurant for us even though they are open no outside food no outside food allowed chala strict yeah avishyamlo so belli ala beaches daggara kuchundam ani mana recently vellam so that is the best date which we can have so what is Harika's favorite color purple okay correct andi yes so Harika, like what is Sudhakar's favorite color? Black. Okay na bro? Yeah. Okay, nice. So and overall ga finally like meet daru so chirusa cheppinatuga mee life aithe chaala beautiful ga undadi life is beautiful annatuga so mee life yokka biggest dream enti ante like a lifelong dream antu untundi kada so next meeru మిమ్మల్ని మీరు ఒక 2-3 ఇయర్స్ తర్వాత లైక్ ఎలా చూసుకుందాం అనుకుంటున్నారు ఫస్ట్ హారిక మీ నుంచి మీ అండి వాట్ ఎవర్ యూ టేక్ అప్ ఇట్స్ ఫోటోగ్రఫీ యాక్టింగ్ వాట్ ఎవర్ దట్ ఇస్ వీ హ్యావ్ టు బి హ్యాపీ అదొక ఇఫ్ ఎవ్రీ డే వీ ఫీల్ హ్యాపీ అబౌట్ ఇట్ అండ్ స్లీప్ పీస్ఫుల్లీ దాట్ ఇస్ హౌ ఐ వాంట్ ఐ థింక్ ఏం రెస్ట్ ఆల్ ఇస్ లైక్ లగ్జరీ ఆర్ అడిషన్స్ విచ్ ఇస్ ఫైన్ బట్ దిస్ మినిమం ఉండాలి లైక్ వాట్ ఎవర్ వీ డూయింగ్ యూ షుడ్ బి హ్యాపీ అండ్ దెన్ స్లీప్ పీస్ఫుల్లీ So that's my goal. Nice. So, Meer.
అంటే లాస్ట్ 10 ఇయర్స్ నుంచి మూవీస్ దీని మీద బాగా కాన్సన్ట్రేట్ చేస్తున్నావు కదా, సో నౌ యూ నీడ్ టు స్పెండ్ మోర్ టైమ్ టుగెదర్. మధ్యలో అటు ఇటు అయింది, అట్ ద సేమ్ టైమ్ యూనో డూ మోర్ నెంబర్ ఆఫ్ ఫిల్మ్స్ అనేది టార్గెట్. అండ్ మోర్ నెంబర్ ఆఫ్ ఫిల్మ్స్ ఉండడం దానిలో పార్ట్ అప్పుడు నాట్ ఓన్లీ యాక్టింగ్ కాకుండా యూనో ఫిల్మ్ మేకింగ్ ప్రాసెస్ లో కూడా జాయిన్ అయ్యి మంచి కథలు మంచి డిఫరెంట్ తెలుగు వాళ్ళకి కొత్త కైండ్ ఆఫ్ తీసుకురావాలనేది ఒక కోరిక ఉంది. సో హోప్ఫుల్లీ యూ విల్ సీ మీ యాస్ యు నో నాట్ ఓన్లీ జస్ట్ యాక్టర్ ఇంటూ డిఫరెంట్ లైక్ ఫిల్మ్ మేకింగ్ లో కూడా ఐ కెన్ బి ఏ పార్ట్ ఆఫ్ ఇట్ పార్ట్ ఆఫ్ నైస్. సో అండ్ నెగటివ్ రోల్స్ చేసే ఆలోచన కూడా ఏదైనా ఉందా మీకు, ఇఫ్ యు గెట్ ఎ ఛాన్స్? యా ద డెఫినెట్లీ అంటే ఎందుకంటే నెగటివ్ రోల్ ఇన్ ద సెన్స్ ఇట్స్ ఆల్ అబౌట్ గ్రే షేడ్స్ క్యారెక్టర్ లో గ్రే షేడ్స్ చేసా నేను. ఉందరపంలో అలాగే ఉంటుంది కైండ్ ఆఫ్ గ్రే షేడ్స్ ఎక్కువ ఉంటాయి. ఈవెన్ నువ్వుతోపురలో కూడా ఈ స్టార్ట్స్ యాజ్ అ యు నో కైండ్ ఆఫ్ నెగటివ్ పర్సన్ టర్నింగ్ పాజిటివ్, ఇట్స్ అ క్యారెక్టర్ ట్రాన్స్ఫర్మేషన్ స్టోరీ. సో డెఫినెట్లీ ఫ్యూచర్ లో చేస్తారండి. సో okay, so thanks Ali, thanks for your time. I know that meer iddaru kuda chala busy ga unnarani and nenu adigina ventane like meer oppukunnanduku thank you very much. And yes, meer mee fan movement ni chupicharu like Chiru sir ki mee prema ni chupincharu and same way Chiru sir kuda like mimmalni chala baaga compliment chesi and meeku chala mileage icharane cheppochu. సో యా గిఫ్ట్ కన్నా రిటర్న్ గిఫ్ట్ అనేది హైలైట్ కదా. ఇందులో రిటర్న్ గిఫ్ట్ చాలా పెద్దగా ఉంది, చాలా పెద్దగా ఉంది గిఫ్ట్. అండ్ ఆల్సో ఐ వుడ్ లైక్ టు థ్యాంక్ టు ది ఆడియన్స్ అండి బేసికలీ, ఎందుకంటే మెగా ఫ్యాన్స్ అవ్వచ్చు, నాట్ ఓన్లీ మెగా ఫ్యాన్స్ ఎవ్రీబడి ఫ్రమ్ ఆల్ వాక్స్ ఆఫ్ లైఫ్ వాళ్ళందరికీ కూడా బాగా నచ్చింది. చూస్తుంటే ఏజ్ గ్రూప్స్ వాళ్ళు డిఫరెంట్ డిఫరెంట్ ఏజ్ గ్రూప్స్ వాళ్ళు మాకు మెసేజెస్ కానీ రెస్పాండ్ చేస్తారు వాళ్ళ ఫేస్బుక్ లో, వాళ్ళ దాంట్లో షేర్ చేయడమే కాకుండా వీడియో డౌన్లోడ్ చేసుకుని వాళ్ళ దాంట్లో పెట్టుకుని షేర్ చేసి మా దాంట్లో ఎంత వచ్చింది ఎంత వచ్చింది అని పంపిస్తున్నారు. డెఫినెట్లీ ఫినామినల్ సక్సెస్ అని చాలా హ్యాపీగా ఫీల్ అవుతున్నాం ఆ విషయంలో. So like yes, yes bro, like I wish you all the good luck and all the success for both of you. And ilane meeru inka manchi videos kuda chestu and meer anukunna dreams anni like niraveralani manaspoorthiga korukuntu thank you once again. Thank you and thank you Karthik and thank you S Cube TV for you know hosting this live event. Thank you so much. Thank you. Thank you.